이게 무슨 노래지? 하시는 분들이 계실 수도 있는데 이제 알아가시면 되니까요 이제 저희가 작년에 나왔던 앨범에 수록됐던 곡인데요 반쪽이라는 곡이에요 이 노래는 여러분들이 들으시면 아 괜찮구나 하실 수 있어요 가사를 생각하시면서 들어주시면 좋고 오늘 함께 오신 분들 계실 거 아니에요? 다 함께 오셨죠? 혼자 오신 분은 안 계시죠? 계속 혼자 오신 거 아닌가? 솔캔 분위기 아니에요 오늘 함께 사랑하는 분하고 같이 오지 않았을까 생각하는데 옆을 보시면서 이 가사를 보시면 훨씬 더 옆에 분이랑 함께 하신 분이 더 사랑스럽게 느껴지지 않을까 생각이 듭니다 그렇습니다 저희가 여러분들께 부탁드릴 게 조금 있어요 휴대폰 다 가지고 계신가요? 휴대폰 가지고 계세요? 플래시 한번 플래시를 어 벌써 이렇게 해주시고 우와 이쁘다 너무 이쁩니다 오늘 무대가 너무 예뻐가시는데 이게 사실 조명 감독님께도 조금 부탁드릴 게 있는 게 조명을 많이 낮춰주셔야 이게 정말 예쁘거든요 이 곡에서는 그렇게 조명을 많이 안 주셔도 돼요 자 우리 또 여러분 지금 무대에서 바라보는 여러분 아 카메라 나온다 너무 이쁘죠? 아이들과 함께 오신 분들은 또 아이들한테도 좋은 천천히 얘기해요 천천히 차근차근 나 천천히 하는 거예요 네 해봐요 네 해봐요 우리 아이들 분들한테 또 정말 좋은 추억이 되지 않을까 네 그런 생각이 듭니다 맞아요 그러면 자리를 슬슬 조금 잡고 네 이 가사를 들으시면서 네 옆에 계신 분하고 함께 지금 별이 내려온 것 같습니다 네 하늘에는 별이 오늘 비가 와서 별이 없는데 오늘 하늘에 별이 없어 다 여기로 내려온 여기로 내려온 좋습니다 좋습니다 자 여러분과 함께 시작해보겠습니다 음악 주세요 좋습니다 반쪽이야 반쪽이야 나를 채워주는 그 눈은 내 사랑이야 저 하늘에 별처럼 반짝이는 사랑이야 예아 우우 혜화 진패 아패 핫 핫 섹시 포 에비틱 에비게이드 송아 로블릿 오우 아아 예 힘든 하루 끝에 웃고 있는 이 모습을 떠올라 그럴려볼테면 나도 원래 조와손 마냥 웃게 돼 그 눈이 나이가 지칠 때는 언제라도 너에게 기댈 수 있어 내 모든 순간들이 너로 가득한 걸 우리 집는 곁에서 서로 위로 가내되어 두고 공격한 한 번 손을 잡고 덕에 걸어가는 그대는 내게 펌쪽이야 펌쪽이야 날 채워주는 그 눈은 내 사랑이야 늘 옆에서 지켜준 내게 소중한 사랑 펌쪽이야 펌쪽이야 나 웃게 하는 그 눈은 내 사랑이야 처음 닿으려 널처럼 반짝이는 사랑이야 나의 맞죠? 그대들의 엔드로 귀가 함께하고 있었어 끊끊고 맘은 웃음은 잘 알지만 넌 이제 표현하지 못했어 원하게 믿는 내 바람적인 걸 그렇게 해서 원하는 님이 하나인걸 조긋 없지만 이제는 너에게 펌쪽이 되는게 내 몸에 지친 때려 언제라도 내가 그댈 안아줘 그댈 안아줄게요 하루도 쉬지 않고 그댈 사랑해요 우린 지금 곁에서 서로 위로가 되어주고 평평한 한 번 손을 잡고 함께 걸어가는 그대는 내게 한쪽이야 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 날 채워주는 그 눈은 내 사랑이야 늘 곁에서 지켜준 내게 소중한 사랑 한쪽이야 한쪽이야 날 웃게 하는 그 눈은 내 사랑이야 우리의 처음 하늘의 며처럼 반짝이는 사랑이야 아직 또 많은 사랑을 지우고 두 사람은 이제 더 따라서는 너 오랫동안 우리 함께할 수 있어 삶을 당하고 너무 행복해 우리의 함께한 나에게 반짝이는 인가 우리의 함께한 나에게 반짝이는 감사합니다 감사합니다 그래요 이렇게 많은 분들이 이 노래를 할 때는 분위기가 할 때마다 다른데 오늘은 너무너무 좋았어요 그래서 너무 감사했어요 새로운 곡을 여러분들께 소개해드릴 때 무대에서는 저희도 긴장을 많이 할 수 밖에 없는게 혹시라도 이분들이 이 노래가 빨리 지나가길 바라지 않을까 이 노래 말고 다른 노래 하지 왜 이 노래 하는거야 라는 생각을 하시진 않을까 걱정이 조금 되긴 하지만 가수분들한테는 숙명과 같은 것 같아요 신곡을 여러분들께 계속 들려드려야 여러분들도 좀 익숙해지실 거니까 오늘 캠핑하시면서 아 코요테 노래 중에 반쪽이라는 노래도 있구나 라는 걸 한 번씩만 더 생각해 주신다면 저희는 그걸로 충분히 만족하는 무대가 될 것 같습니다 캠핑하시면서 주무실 때 반쪽 들어 놓고 주무시면 잠 잘 올 겁니다 맞습니다